예. 아, 드시고 가실랍니까? 드시... 예. 예, 아, 선생님, 그, 안 하고 값이 올라온다 해갖고, 잊어버갖고. 일반에, 네, 11만 2천 원이거든요. 그러니까 4kg가 11만 2천 원. 전 3천 원씩 올랐습니다. 네, 3천 원씩. 예, 알겠습니다. 예, 예, 예. 예, 감사합니다. 예.
먹겠습니다. 얘 아빠 못 들고 그냥 뒤로 들어왔다. 예, 잘 먹겠습니다.